హాయ్ హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భీమవరం అమ్మాయి. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. అందరికీ హ్యాపీ పొంగల్. అయితే మరి వీడియోలోకి ఎంటర్ అవుదామా? లెట్స్ గెట్ స్టార్ట్ ద వీడియో. హాయ్ ఎవ్రీవన్, మేము లవ్ బర్డ్స్ తీసుకోవడానికి ఫ్యాషన్ అక్వేరియంస్కి వచ్చామండి. ఇది బస్ స్టాండ్కి దగ్గరలో ఉంది. ఇక్కడ చాలా రకాల బర్డ్స్, ఫిషెస్, కుందేళ్ళు, డవ్స్ ఇవన్నీ చాలా బాగున్నాయి. ఇవన్నీ మీరు కూడా చూస్తారని నేను ఈ వీడియో చేశాను అనమాట. ఇంకా అంతకుముందు వచ్చినప్పుడైతే డాగ్స్ కూడా ఉన్నాయి. ఇప్పుడైతే ప్రజెంట్ డాగ్స్ లేవు. చాలా బాగున్నాయండి ఎక్వేరియంస్, ఫిష్ ఎక్వేరియంస్. చాలా వెరైటీస్ మోడల్స్ ఉన్నాయి. చాలా నచ్చాయి నాకైతే. అవన్నీ మీతో కూడా షేర్ చేసుకుందామని నేను వీడియో చేశాను. అయితే మరి వీడియోలోకి ఎంటర్ అవుదామా? ఇవన్నీ లవ్ బర్డ్స్ అండి. పైన ఉంది కదా, అది మనం ఇంటి దగ్గర పెంచుకుంటే కనుక అది మనం తీసుకెళ్ళచ్చు పంజరం. అది 1000 రూపీస్ అనుకుంటా, 1500. ఇవేమో డవ్స్ చూసారా, వైట్ చాలా బాగున్నాయి కదా, వైట్ డవ్స్. ఇవి రెండు వైట్వే, చాలా బాగున్నాయి క్యూట్గా. ఇవి కూడా లవ్ బర్డ్సే పక్కవి. ఇవన్నీ కూడా రకరకాల లవ్ బర్డ్స్ ఉన్నాయి. చిన్నవి, చిన్న సైజులోవి, పెద్ద సైజులో, రకరకాల కలర్స్ అలా. ఇవన్నీ కూడా లవ్ బర్డ్స్ అనమాట. ఈ కింద ఉన్నాయి కదా 2 కలర్స్, వైట్ అండ్ బ్లాక్ డవ్స్. ఇవి కూడా చాలా బాగున్నాయి. ఇవి కూడా పావురాలే. దీన్ని హంస పావురాలు అంటారు కదా, అవి. చాలా మూవీస్లో కూడా చూపిస్తారు కదా, కొన్ని ఢిల్లీ 6 మూవీలో అనుకుంటా చూపించారు. ఆ టైప్ హంస పావురాలండి ఇవి. కింద ఇవన్నీ కూడా పావురాలే, వైట్, బ్లాక్ ఇవాళ కలర్స్ ఉన్నాయి. ఇదేమో వైట్ అండ్ బ్లాక్ పావురం. ఇవి కూడా డవ్సేనండి. ఇది అక్వేరియం అండి. అక్వేరియంలో ఫిషెస్ ఇవి వైట్, గోల్డ్, బ్లాక్ ఇలా చాలా కలర్స్ ఉన్నాయి కదా, చూసారా? అందులో కృత్రిమంగా ఏర్పాటు చేయబడిన కొండలు, చెట్లు, అదేమో ఆక్సిజను. దానివల్లే మనకి చేపలు లోపల బతుకుతాయి అన్నమాట. అలాగే ఫీడింగ్ ఉంటుంది దీనికి. 1 డే మార్నింగ్, ఈవినింగ్ గింజల్లో ఉంటాయి వీటికి మేత, అవి వేస్తారనమాట. అవి తింటూ ఉంటాయి. చూసారా, చూడడానికి ఎంత బాగున్నాయి కదా. తర్వాత నేను ఇంకా మ్యూజిక్ పెట్టేస్తాను, మళ్ళీ లాస్ట్లో కలుద్దాం. మీరు చూసేయండి.
కుందేలు చూడండి ఎంత బాగుందో, చాలా క్యూట్గా ఉంది కదా. ఈ వీడియో ఎందుకు ఎండ్ చేసేస్తున్నానండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.